ޕާނާ ނަޓެއްލާ. ރާއްޖޭގަ އެންމެ ބޮޑު ކަނޑެއް. ބަރާބަރަށް މައްލަ ލިބޭ. އައްސަލާމު ޢަލައިކުމް. ދީނީ ހިފީ ޕްރޮގްރާމް މަރުޙަބާ. އަޅުގަނޑަކީ އަހުސަން. އެކަމް އެހެން މީހުން އަޅުގަނޑަށް ކިޔަނީ ގައްޑާ. އާދެ، ދެން ކިޔާދޭނެ ޕްރޮގްރާމް ވާގޮތް ކަން. މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ މަލް. މަލް. އަޅުގަނޑު ސުވާލެއް ކޮށްލަންވޭ. ހާއި ގައްޑާ. ކޮބާ ކިހިނެއް ވަނީ ރޯދަމަސް؟ މިއަދު މި ކިތަކެއްތަ؟ މިއަދު މި ތިންވަނަ ރޯދަ. ކިހިނެއްތޯ؟ މަލް ހާދަ ނުފެނޭ މި ކޮންތާ ތިއުޅެނީ؟ މި އުޅެނީ މާފުށީގަ. މަލް މީ ޕްރޮގްރާމަކީ ދީނީ ހިފީ ކިޔާ ޕްރޮގްރާމް. ރަނގަޅެއް ނޫންތަ؟ މި ޕްރޮގްރާމަށް ގައްޑާ ކުރާނެ ސުވާލެއް. ވަރަށް އުނދަގޫ ސުވާލެއް ކުރާނެ. މަލް ޖެހޭނެ މިއަށް ޖަވާބު ދޭ. ޖަވާބު ދިނުމުން މިއަށް ލިބޭނެ ގިފްޓެއް. އޯކޭ. މި ކުރަނީ ސުވާލު. މިއަދު މީ ރޯދަމަހު ކިތައް ވަނަ ދުވަސް؟ ތިންވަނަ ދުވަސް. ވަރަށް ބަރާބަރަށް މައްލަ ލިބޭ. އެންމެ ފުރަތަމަ އޭ މިއޮތީ މައްލަ ލިބޭ ގިފްޓް. އައު. ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ހެޕީތަ؟ ވަރަށް ހެޕީ ވެއްޖެ. އޯކޭ، ތެންކް ޔޫ. ގުޑް ގާލް. ޔޭ، ނެތް ވައްތަރެއް މިއަދު. ނަސީބެއް ދޯ. މައްލަށްވެސް އިނާމެއް ދެވިއްޖެ. މިހާރު ހާދަ ހިނގިއްޖެ ދޯ މި ދުރަށް. ހިނގާ މިއަށް އަރާލަމާ. އައި ލަވް ގުޅިޔޯ. އޭ، އާދެބެ، އާދެބެ. ކޮބާ، ކޮންނަމެއް ކިޔަނީ؟ ޒިދާން. ޒިދާން ކިޔަނީ. މި އުޅޭ ފުޓުބޯޅަ ކުޅޭ ޒިދާންތަ؟ އޭނަ ކޮއްކޮ. އޭނަ ކޮއްކޮއޭ؟ މަޑުކޮށްޗޭ އިނގޭ. މިހާރު ރަނގަޅުހެން އަންނަ ހީވަނީ އިސްކޮޅު ދޯ؟ އަބަ. އޭ، މީ ކޮންތާކަށް ދުއްވާ ލޯންޗެއްތަ؟ މީ ކާފު ގުޅިއަށް ދާ އެއްޗެއް. އެހެންތަ؟ ކާފު ގުޅި ނޫން ތަނަކަށް ނުދާނެ. ނުދާނެ. އެހެންވެގެން ދޯ ޖަހާވެސް އިންނަނީ. އޭނަ ބޮޑުކޮށް ޖަހާލާ. ދެން ކޯޗެއްތަ ރޭގަ ހާރު ކެއީ؟ މާ ވަރުގަދަކޮށް ތި ހުންނަނީ. މިހާރު ގަޑިން އިޔޮން 4 ޖަހަނީ. ކޯޗެއް ކާޔަން ތިއުޅެނީ؟ ޕާނާ ނަޓެއްލާޔާ. ޕާނާ ނަޓެއްލާޔާ ކާގެން މިހިރީ ޒުވާނަކު ވަރަށް ވަރުގަދަކޮށް. އެހެންވީމަ މަ ވެސް ދެން ޕާނާ ނަޓެއްލާ ކަންނޭ ކާނީ. އޭ، މަ ބުނީ މިއަށް ކިތައް މީހުންތަ މި އެރެނީ މި ލޯންޗަށް؟ 29. 29 ވެ 30 ނޭރޭނެ. 30 ބޭނުން ކޮޅަށް ހުރެވިދާނެ ދޯ ދެން. އެހެންދާ. ދެން އަނެ މިތަނަށް ކީއްތަ މި އޮތީ އާސް ޕާކްކޮށް އެކޮޅަށް ވެސް ދެވޭނަމަ. މި އާރުންގެ ހާއްސަ ސަރަހައްދެއް ދާން. އެހެންވެގެން ދޯ މި. އޭ، މިހާރު އިނގޭ ދީނީ ހިފީ ޕްރޮގްރާމް ފަރާތުން މިއައީ އަހުސަން ގައްޑާ އިނގޭ. މި ސުވާލެއް ކޮށްލަން އުޅެނީ. މި ސުވާލުގެ ޖަވާބު ދީފިއްޔާމު ލިބޭނެ ވަރަށް އަގުހުރި އިނާމެއް އައިލެންޑް ޕާފިއުމް ފަރާތުން އިނގޭ. ސުވާލަކީ، އަޑުއައްޗޭ އިނގޭ. ސުވާލަކީ، ގައުމީ ދިދައިގަ އިންނަނީ ކިތައް ކުލަ ހެއްޔޭ؟ އަދި އެ ކޮން ކުލައެއް؟ ތިން ކުލައެއް. އެ ކޮން ކުލައެއް؟ ރަތާ، ފެއްސާ، ހުދާ. ވަރަށް ރަނގަޅު. ހާދަ ހީވޭ ލައިން އޮފް ސައިޓް ވާހެން އެ ކުލަތަކާ ދޯ މިހާރު. އޯކޭ. އެހެންމަ ސުވާލުގެ ޖަވާބު ދިމާކުރި މި ލިބެނީ އައިލެންޑް ޕާފިއުމް ފަރާތުން ދޭ ވަރަށް އަގުހުރި އިނާމެއް. ކީކޭ ބުނެލަން ބޭނުންވަނީ ރައްޓެހިންނަށާ ފެމިލީއަށް މާލޭގަ ހުރީމަ؟ އެންމެން ރޯދަ ހިފާތި ދެން. ވަރަށް ރަނގަޅު ޒިދާން އިނގޭ. ޒިދާން އެހެންމަ ވަރަށް އުފާވެރި ނިޔާމަ ދަތުރަކަށް އެދެން. މިދަނީ އެހެން މީހަކާ ބައްދަލުކޮށްލަން އިނގޭ. ތެންކް ޔޫ ޒެ. އައްސަލާމު ޢަލައިކުމް. ދީނީ ހިފީ ޕްރޮގްރާމް ފަރާތުން އަޅު މި ބައްދަލުކޮށްލަނީ ވަރަށް މަޝްހޫރު ބޭފުޅެއް ކަމުގަ. މަޑުކޮށް މިތާ، މަޑުކޮށް މިތާ. ނުވާނެ މާ ގިނައިރު އިނގޭތަ، މާ ގިނައިރު ނުވާނެ. އަޅުގަނޑު ސުވާލެއް ކޮށްލާނަން އިނގޭ. މާ އުނދަގޫ ސުވާލެއް ނޫން، ވަރަށް ފަސޭހަ ސުވާލެއް ކޮށްލާނަން މި އިނގޭ. މި ސުވާލުގެ ޖަވާބު ދިމާކޮށްލައިފިއްޔާ ލިބޭނެ އައިލެންޑް ޕާފިއުމް ދީފަ ވަރަށް ހާއްސަ އިނާމެއް. އެކަމް އޭގެ ކުރިން ދެތިން ސުވާލެއް ކޮށްލަން. އޯކޭތަ؟ އޯކޭ. ކޮބާތަ ފުރިހަމަ ނަމަކީ؟ ސިރާޖް. ގާސިމް ސިރާޖް. ގާސިމް ސިރާޖް. ސިރާޖް ވަރަށް ދުރު ހަނދާން. މިހާރު ގާތްގަނޑަކަށް ކިހާ އުމުރެއް ތީ؟ މިހާރު 30 ވަނީ. 30 ވަނީ ދޯ؟ އެމަ ދުރު ހަނދާނެއް އެބަހުރިތަ ރޯދަމަހު އުޅުނު ގޮތެއް؟ ކުޑަކޮށް ކިޔާލެވިދާނެ، ވަރަށް ކުޑަކޮށް. ރޯދަމަހު އުޅެނީ ހަމަ މި އުޅޭ ގޮތަށް އަބަދުވެސް. މި އުޅޭ ގޮތަށް ހަމަ. މާލޭގަތަ ނޫން ރަށެއްގަތަ؟ މާލޭގަ އުޅެނީ. މާލޭގަ ދޯ؟ އެމަ މިގޮތަކަށް ނޫން ދޯ މާލެ މި އޮންނަ؟ މި އޮތީ މި ހުއްޓު މާލެ ނޫންތަ މި އޮތީ؟ މި ހުއްޓު މާލެ މިގޮތަކަށް ނޫން ދޯ އޮންނަ؟ މިގޮތަކަށް ނޫން އޮންނާނީ. މިގޮތަކަށް ނޫން ދޯ؟ އެމަ މި ރޭގަ ހާރު ކޮންމެސް އެއްޗެއް ކާނެތަ ދޯ؟ ދެންމެ ދިމާވި މީހާ ބުނީ ނަޓެއްލާއޭ ކެއީ. ނަޓެއްލާ. ސިރާޖު ކޯޗެއް ކެއީ؟ އައިސްމައިލޯ ތައްޓެއް ބޯލި. ވާ، ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އެންމެ ހަމަ ހަކަތަ ހުންނާނެތަ ދޯ؟ އެމަ ސުވާލެއް ކޮށްލާނަން އިނގޭ. ސުވާލަކީ، ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ކަނޑަކީ ކޮބާ؟ ރާއްޖޭގަ އެންމެ ބޮޑު ކަނޑަކީ ކާށިދޫ ކަނޑު. ރަނގަޅޭ. އެވެސް ކަނޑެކޭ. އެހެންވީމާ، ސިރާޖަށް ލިބޭނެ އިނާމެއް އައިލެންޑް ޕާފިއުމް ފަރާތުން އިނގޭ. އަންހެން ފިރިހެންތަ؟ ދެން ފިރިހެން، ފިރިހެން، ފިރިހެން. ސިރާޖް ހަމަ ސުވާލުގެ ޖަވާބު ދިމާކޮށްފި އިނގޭ. އެހެންވެ ދިމާކުރީމަ މި ލިބެނީ އައިލެންޑް ޕާފިއުމުން ދޭ ވަރަށް އަގުހުރި އިނާމެއް. ތެންކް ޔޫ. ކީކޭ ބުނެލަން ބޭނުން ރައްޓެހިންނަށް ފެމިލީއަށް؟ ރޯދަ ހިފަން ބަސްއަހަން އުޅެއްޗޭ ރޯދަ މަހު. ވަރަށް ރަނގަޅު ވަސިއްޔަތެއް ދިނީ. އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އޭ މިހާރު މާ ގޯހޭ މީ. މިހާރު ތިން މީހުންނާ މި ބައްދަލުވީއޭ މިއަދު. ތިން މީހުންނާ ބައްދަލުވީ ތިން ފުޅި ދީފީނި ސިރާޖު. އެހެންވީމަ އެ ތިން ފުޅި ދެން ހުސްވީމަ ނިމުނީތާ ދޯ؟ އެހެންވީމަ ދެން އަންނަ އެޕިސޯޑަކު ބައްދަލު ކޮށްލާނަން. މިއުޅެނީނު ޓިކި ޓިކި ޓިކި. ބެރުޖާ ޝައިހާނު، ޝައިހާނާ އެކީ.